గ్రామం మొదలుపెట్టి 14 సంవత్సరాలు అవుతుంది కాబట్టి వీళ్ళు 14 సంవత్సరాలు అవుతుంది కాబట్టి ఒక దూతరించి పంపిస్తే అప్పుడు తల్లి బిడ్డలు ఏమని మొక్కున్నారు, వస్తున్నాం తెలిసిన ఒక నోముకుంటామని మొక్కింది. వార్త తెలిసిన వెంటనే వ్రతం చేశారు తల్లి బిడ్డ దగ్గర కూర్చొని. కానీ కళావతి మాత్రము అందరికీ తీర్థ ప్రసాదాలు పెట్టింది కానీ తాను మాత్రం తీసుకోవడం మర్చిపోయింది. స్వామివారి ఇక్కడ తీర్థ ప్రసాద మహిమ చూపించాడు. వచ్చేది కలియుగం, ఘోరమైనటువంటిది. దేవుడే లేడు, తీర్థమే లేదు, ప్రసాదమే లేనటువంటి అప్పుడే స్వామివారు అంటే వారికి చిన్నప్పటికీ తీసుకోవాలని అలవాటు చేస్తున్నారు. వారు ఎన్నడూ కూడా పూజ చేయరు, దేవుని దగ్గర రాడు, తీర్థం తీసుకోడు. ఇటువంటి మనుషుల దగ్గర ఆనందం వచ్చింది. తల్లిదండ్రులకు సద్గుణాలు ఉంటే మంచి పద్ధతులు వస్తాయి. తల్లిదండ్రులు చెడబెట్టడానికి వారికి జిరాక్స్ ఎక్కడే వస్తాయి. మన జిరాక్స్ పేపర్ పేపర్ ఎక్కడ వస్తాయి వాడి గుణాలు. కాబట్టి మనం చిన్నప్పటికీ దైవత్వం దానానికి ఒకసారి గురికి వస్తపోయి తీర్థం తీసుకోమని చెప్పి ఇట్లా చేస్తే వారు చేస్తారు. సరే వీళ్ళు చేస్తారు, మా ఊరు అన్నారు కోసి గౌరవం. మనం నేర్పితేనే వారికి వస్తే శిక్షణ, నేర్పకపోతే రాదు. కాబట్టి చిన్నపిల్లలకు నేర్పాలి. చిన్నపిల్లని గురికి తీసుకపోతే వాడు పెద్ద అయినట్టుగా వారి తర్వాత వారికి ఏం చేసేవాడు నేర్పుతారు. అంటే అది కంటిన్యూ అవుతుంది. భక్తి భావం పెంపొందించడం అవుతాం. కాబట్టి వారిని ఊకున్నా కానీ ఏంటైనా సంవత్సరానికి ఒకసారి 5 రూపాయలు 10 రూపాయలు వసూలు చేసుకుని వాళ్ళు అడవిలోనే మర్రి చెట్టు కింద శుభ్రంగా ఆవు పేరుతో అలుక్కున్నారు. మంచి పెద్ద పెద్ద కర్రలు ఏరుకట్టుకొని పందిరేసి కట్టెలతో ఒక మంచి బండారు శుభ్రం చేశారు. గంధం పెట్టిండ్రు, కుంకుమ పెట్టిండ్రు, పూలమాల, 2 కంచులలో దీపాలు పెట్టారు. కథ చేస్తున్నారు, మీతో లేకున్నారు. వాళ్ళ నోంపీట లేదు, దేవుడు లేడు, మరి ఏమి లేదు. ఏమి లేకుండా వాళ్ళ దగ్గర ఏమున్నాయి, ఏమి లేకుండా వాళ్ళ దగ్గర ఏమున్నదంటే మైక్ సెట్ అయినా మైకు సౌండ్లు మైక్ సెట్ అయినా పాట సాయంత్రం మరి 4:30 గంటలకు ఇక్కడ షోడశోపచార పూజ చేసి ఉత్తర పూజ కార్యక్రమం ఉంటుంది.
శ్రీమదన్యో